ทางสำนักงานสงเคราะห์ทหารผ่านศึกเขตอุบลราชธานี เพิ่นก็ได้เยี่ยมเก๊าทหารกล้าบาดเจ็บจากการปะทะกับทหารทางกัมพูชาค่ะ โดยที่โรงพยาบาลค่ายสรรพสิทธิประสงค์ มณฑลทหารบกที่ 22 จังหวัดอุบลราชธานี พลตรีอัครพล มูลประดับ ที่ปรึกษาผู้อำนวยการองค์การสงเคราะห์ทหารผ่านศึก เยี่ยมให้กำลังใจพร้อมกับมอบเงินซอยเหลือเหล่าทหารกล้าที่ได้รับบาดเจ็บจากการปฏิบัติหน้าที่ปกป้องอธิปไตยบริเวณชายแดนไทยกัมพูชา จำนวนเก้านายนะคะ นั่นก็คือ จ่าสิบเอกณัฐวัฒน์ จันจี จ่าสิบเอกดำรงพล แสงแก้ว สิบเอกธีรพัฒน์ เมืองโคตร สิบเอกชาตรการ วันทา พลทหารประเสริฐ ศรีหราช พลทหารนรินทร์ พิญโญทรัพย์ พลทหารภานุรุต ทองดีวงศ์ อาสาสมัครทหารพรานกฤษดา ประสานพันธ์ อาสาสมัครทหารพรานสุธี คำกระจาย ซึ่งก็ได้รับบาดเจ็บจากการปะทะกับทหารกัมพูชา ในพื้นที่อำเภอน้ำยืน จังหวัดอุบลราชธานี และก็อำเภอกันทรลักษณ์ จังหวัดศรีสะเกษ และก็ส่งโตมารักษาต่อที่โรงพยาบาลค่ายสรรพสิทธิประสงค์ สำหรับอาการบาดเจ็บของทหารทั้งเก้านาย ขณะนี้ก็พ้นขีดอันตรายแล้ว แต่ยังคงพักฟื้นให้หายเป็นปกติก่อนที่จะกลับไปประจำการที่แนวหน้าตามเดิม โดยพลตรีอัครพลเพิ่นก็มีการพูดคุยให้กำลังใจกับทหารที่บาดเจ็บ และก็บอกว่าองค์การทหารผ่านศึก และก็องค์การสงเคราะห์ทหารผ่านศึกพร้อมที่จะเข้าไปเบิ่งเรื่องของสวัสดิการร่วมกับทางกองทัพต่อไปนั่นเองค่ะ ก็เป็นกำลังใจให้แนวหน้าที่เพิ่นได้มารักษาตัวเนาะค่ะ แต่หลายคนเพิ่นบอกเป็นเสียงเดียวกันว่าอยากกลับไปสู้ต่อนะคะ